มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลาภิรักษ์ มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมายนำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่า ขอกราบนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ก็ถวายความเคารพแด่พระเถรานุเถระ พระสังฆาธิการ ตลอดเถิงพระภิกษุสามเณรทุกตนทุกองค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศิราภิรักษ์ เจ้าอาวาสวัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเชียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลายแถมครั้งหนึ่ง ซึ่งบ่ายวันนี้เป๋นวันปุ๊ดตี้ 24 เดือนพฤศจิกายน พุทธศักราช 2564 ซึ่งก็ตรงกับเดือนยี่เหนือ แรม วันนี้เป๋นวันแรม 5 ค่ำ แรม 5 ค่ำ เดือนยี่ รายก๋านนี้จื้อว่ารายก๋านสารธรรมยามแลง ได้นำเอามรดกธรรมกำเมือง มาเตสน์เตสนาหื้อกับป้อออกศรัทธาญาติโยมทั้งหลายได้ฮับฟัง ทุกวันปุ๊ด เป๋นเวลาของอาตมา เฉพาะวันปุ๊ด โดยเฉพาะวันนี้ก็คงจะเป๋น 2 ชั่วโมงรวดเหมือนกั๋น ป้อออกศรัทธาญาติโยมทั้งหลาย วันนี้ต้านพระครูสถาพรพัฒนรังสี เจ้าคณะตำบลยางคาม วัดใหม่พัฒนา เปิ้นได้ไปมีศาสนกิจ วันนี้บ่ว่าง ก็เลยอาตมาก็จะได้ใจ๊เวลานี้ 2 ชั่วโมง วันนี้จะเตสน์ธรรมสองต๋อนสองผูกตวยกั๋น ก่อนอื่นต้องขอขอบคุณอนุโมทนาต่อเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง อันมีคลื่น 104.50 วัดฝายหิน จังหวัดเชียงใหม่ คลื่น 100.25 วัดพระบาทอุดม อำเภอฝาง จังหวัดเชียงใหม่ คลื่น 106.25 มนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเชียงใหม่ คลื่น 98.75 วัดห้วยตองสัก อำเภอจอมตอง คลื่น 89.50 บ้านทุ่งเรดิโอ และคลื่น 88.25 วัดศรีปันเงิน สันป่าตอง ก็ต้องขอขอบคุณอนุโมทนาต่อเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง ทุกคลื่น ขอขอบคุณแก่เจ้าของสถานี เจ้าหน้าที่ทุกท่าน ตลอดเถิงศรัทธาสาธุชน ผู้ตั้งอกตั้งใจ๋เปิดเครื่องฮับฟังพระธรรมเตสนา ป พ้องศรัทธาญาติโยมตังหลาย อาตมาได้นำเอาพระธรรมเตสนาจาดก เรื่องภัทรราชบัณฑิต มาเตสน์เตสนาผ่านไปแล้วต๋อนนึ่ง ต๋อนแรก วันนี้เอามาฟังกั๋นในต๋อนตี้สอง ต๋อนตี้นึ่งตี้ผ่านไปเมื่อวันพุธตี้แล้ว ครั้งเมื่อพระพุทธเจ้าประทับอยู่ตี้เจตวันมหาวิหาร ต้านก็ได้ผายโผดแก่ภิกษุตังหลาย ตี้ได้เข้ามาถามเรื่องปัญญาปารมี พระองค์ได้สั่งสมไว้ซึ่งปัญญาปารมี ภิกษุตังหลายก็มีความสนใจ๋ ใค่ฮู้ใค่ได้ยิน ว่าจาตินึ่งพระพุทธเจ้าได้มีปัญญาปารมีโดยวิธีใด พระพุทธองค์ก็ได้จักเอาเรื่องในอดีตกาลมาเตสนาหื้อกับพระภิกษุสงฆ์ตังหลายตลอดเถิงศรัทธาประชาชนว่า ในครั้งนึ่ง ตี้เมืองมิถิลานคร มีพญาโกรพยราชาเป๋นพญาเจ้าเมือง มีมเหสีจื้อว่านางนาฏเตวี นางสุมนาเตวี พญาเจ้าเมืองโกรพราชาก็ตั้งอยู่ในศีลในธรรม เป๋นผู้ตี้มีความนับถือพระพุทธศาสนา พญาโกรพยราชา ในขณะตี้นอนพักผ่อนอยู่ นอนหลับอยู่ พร้อมด้วยนางเตวบุตร นางนาฏสนมตังหลาย ทีนี้มีเตวบุตรเตวดาต๋นนึ่ง ลงมาปฏิสนธิในต๊องของนางสุมนา เปื้อจะได้เป๋นผู้สืบสกุลของพระเจ้าโกรพยราชา ทีนี้ในขณะตี้พระราชาโกรพยราชาทรงบรรทมนั้น คือหลับอยู่ พญาอินตาสักกะเตวราช ลงมาจากเบื้องบน ก็อยากจะมาลองถามปัญหาพญาโกรพยราชา ผู้เป๋นพญาเจ้าเมือง ก็เลยถามปัญหา และก็คาดโต้ษด้วยว่า ถ้าพญาตอบบ่ได้นะ จะต้องตัดหัว จะต้องเถิงแก่ชีวิต แต่จะหื้อเวลาเถิง 7 ปี๋ 7 เดือน 7 วัน นะ ต๊าวสักกะเตวราชาหื้อปัญหาไว้ว่า ข้อตี้นึ่ง นึ่งบ่มีสอง ข้อตี้สอง สองบ่มีสาม ข้อตี้สาม สามบ่มีสี่ ข้อตี้สี่ สี่บ่มีห้า ข้อตี้ห้า ห้าบ่มีหก ข้อตี้หก หกบ่มีเจ็ด ข้อตี้เจ็ด เจ็ดบ่มีแปด ข้อตี้แปด แปดบ่มีเก้า ข้อตี้เก้า เก้าบ่มี 10 ข้อตี้ 10 10 บ่มี 11 พญาสักกะเตวราชได้หื้อปัญหาแก่พญาโกรพราชาว่าอย่างอี้ ถ้าครบ 7 ปี๋ 7 เดือน 7 วันนี่นะ ข้าจะลงมาฟังเฉลยจากเจ้า พญาสักกะเตวราชได้หื้อคำมั่นสัญญาว่าอย่างอี้ ถ้าเจ้าตอบบ่ได้นี่นะ เตรียมตั๋วไว้เลยเน่อ เจ้าจะต้องเถิงแก่ตักษัย จะต้องสิ้นจีวิตไป หลังจากนั้นพญาก็ได้ฮ้อง ฮ้อนอกฮ้อนใจ๋ ฮ้องหมู่เสนาอามาตย์ปัจจานาราษฎร์ มาถาม ใผก็บ่เกยได้ยิน ใผก็บ่สามารถตี้จะตอบได้ เสนาอามาตย์ออกก๊าน ทีนี้ฮ้องนางสุมนามาถาม ฮ้องนางสุมนามาถาม ปอตี้จะหื้อก๋ำลังจิตก๋ำลังใจ๋พ่องกา พญาสักกะเตวราชาฮ้องนางสุมนามา นางสุมนาก็มีต๊องละ มีต๊องแก่ละเนี่ย มีต๊องได้หลายเดือนละ ก็ฮ้องนางสุมนามา ว่านางสุมนาปอตี้จะฮู้พ่องก่อว่า ปัญหาของต๊าวสักกะเตวราชเนี่ย ตี้ว่าอย่างเอี้ย นะ เปิ้นก็ถามบอกเป๋นอย่าง เป๋นอย่าง ปัญหามี 10 ข้อ นางสุมาณา โอ้ ข้าบ่เกยฮู้ บ่เกยหัน ปัญหานี้มันเป๋นของยากนัก ยากนัก คนตี้ธรรมดาสามัญตี้จะตอบได้ เป๋นปัญหาของเตวบุตรเตวดา พญาโกรพยะได้ยินมเหสีกล่าวอย่างอี้ ปุโธ่ ยิ่งโมโหแหละ อารมณ์บ่ดีอยู่แล้ว ยิ่งนางสุมาณามาหื้อคำตอบอย่างอี้ บ่หื้อก๋ำลังจิตก๋ำลังใจ๋กั๋นเลยอะ นางปุตตพญาโกรพยรัตน์ โมโหโกธาขึ้นน่ะ โดยขาดสติ สั่งหื้อหมู่เสนาอามาตย์เอานางไปฆ่า โมโห ทั้งๆ ตี้พญาโกรพยราชฮู้อยู่ว่านางสุมาณามีต๊องแก่อยู่ สั่งเอาไปฆ่า ภัททิกะอามาตย์ก็จ๋ำเป๋นต้องทำต๋ามอาชญา ถ้าบ่ทำต๋ามอาชญาก็ต้องถูกลงโทษ เมื่อออกไปนอกเมือง ภัททิกะอามาตย์ผู้นำเอานางสุมาณาผู้มีต๊องแก่ ตี้จะสั่ง สาพญาสั่งหื้อเอาไปฆ่านั้น เอาไปนอกเมือง ก็มาเปลี่ยนความคิดว่า โอ้ ถ้าฆ่านี่จะเป๋นบาปเป๋นกรรม ฆ่านางมเหสีสุมาณายังบ่ปอ ต้องฆ่าลูกในต๊องแหม ฆ่านึ่งเหมือนฆ่าสองคน ภัททิกะอามาตย์กึ๊ดในใจ๋ กั๋วบาปกั๋วกรรมละ ก็เลยไปอู้กับนางสุมาณามเหสีของพระเจ้าโกรพยราช ว่าเอาอย่างอี้ หื้อนางไปซ่อนอยู่ในบ้านของข้า นางอย่าได้ออกมาเน่อ นางซ่อนอยู่ในบ้านข้า น้องนางอย่าได้ออกมาเป๋นเด็ดขาดเน่อ จะไปหื้อใผฮู้ ฮู้กั๋นสองคนเต้านั้น นางสุมาณาก็จ๋ำเป๋นทำต๋ามของภัททิกะอามาตย์ ไปซ่อนตั๋วอยู่ในบ้าน จ๋นนางมีครรภ์ครบ 10 เดือน นางก็ผาสูติได้ลูกป้อจาย นางก็ผาสูติได้ลูกป้อจาย ลูกป้อจายเกิดมาเป๋นลูกของพญาโกรพยะ แต่พญาโกรพยะบ่ฮู้ ว่าบ่าเดี่ยวนี้เหมือนกับว่า พญา กึ๊ดว่านางสุมาณาคงสิ้นจีวิตแล้ว ตี้อามาตย์นำออกจากเมืองไป บ่เต้าแต่นั้น นางสุมาณาก็ซ่อนตั๋วอยู่ในบ้าน เรื่องราวของภัททราชบัณฑิต ผูกตี้นึ่งก็จบลงเพียงแค่นี้ ป้อออกศรัทธาญาติโยมตังหลาย ก็ขอได้ตั้งอกตั้งใจ๋ฟังพระธรรมเตสนาเรื่องภัททราชบัณฑิต ผูกตี้สองเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปะฐะมะธัมมะเตสนา ภัททราชกุมารี ตั้งใจ๋สดับฮับฟังพระธรรมเตสนา ปางเมื่อภัททาริกาอามาตย์ได้ฮับอาชญ์ราชองค์ก๋าน ไปอัญเจิญกุมารน้อยนาถ ภัททราชกุมารได้แก้ปัญหาแตนพญาโกรพยราช ราชาเจ้าขอลากับแม่ เพราะหันแก่ภัททิกา ต้านก็เป๋นเสนาผู้ใหญ่ ได้ใจ๋ใส่เลี้ยงเฮามา ขออำลาแม่เจ้า จะเข้าสู่เวียงใจ๋จะแลนา สาปี ส่วนมะนาเจ้าแม่ จึงบอกแก่ปุตตาเจ้า ยังเป๋นเด็กขา สติปัญญายังอ่อน ความคิดผ่อนเยาว์วัย กั๋วเป๋นภัยแก่ลูก แก้บ่ถูกปัญหา พญาจะเคี่ยวโขด จักลงโต้ษทัณฑกรรม ใจ๋ต้านดำร้ายกาจ จักพิฆาตปุตตา กึ๊ดฮอดเถิงหลังมาแต่เก๊า ตวนเจ้าแม่พระเนจร ว่าแม่ปากบอนอวดอู้ ว่าแม่อวดฮู้กว่าพญา สั่งภัทราเอาไปฆ่า เอาดาบกล้าฟันคอ แม่วอนขอจองจองตี้ แม่ไห้ร่ำร้อง ต้านก็บ่เอ็นดู บุญก้ำจูแม่ลูก บ่ต้านถูกเถิงต๋าย บ่เถิงเสียหายวายวอด จึงป๊นรอดคืนมา หน่อพญาใจ๋กล้า บ่กึ๊ดตังหน้าตังหลัง แม่มีต๊องมีครรภ์ มารลูกกึ๊ดบ่ถูกเลยนา กันบ่มีภัทราอำมาตย์ จีวิตแม่ก็ขาดเมื่อมอน ลูกในอุทรต๋ายด้วยมดม้วย แม่แต่เมินมา บุญสมปานแม่และลูก ฮู้ผิดถูกเมื่อปายลุน พระองค์บุญบอกแม่ สุดแล้วแต่วาสนา ลูกขอผาถนา จาติก่อนขอลดหย่อนบาปเวรกรรม เอาใจ๋ธรรมชนะบาปต๋ามสุภาพ บ่จองเวรก่อทำเข็ญแก่ต้าน เวรบ่ผ่านติดต๋าม เวรจักต๋ามสายตอบ ผู้ฮู้รอบจื้อบัณฑิตปัญญา คิดเอาตั๋วรอด ฮู้แจ้งจอดศีลธรรม ลางตี้กรรมปาโจค ป๊นตุ๊กข์โศกสงสาร เถิงนิพพานปายหน้า เมืองฟ้ายิ่งอุดม ขอบังคมลาแม่ เปื้อหันแต่ภัทรริกาและนาแม่เหย ส่วนอันว่าภัทรริกาอามาตย์ได้ฟังโอวาทหน่อศรัทธา ไปกราบตูลสาต้านเจ้า เล่าแต่เก๊าเดิมมาต๋ามกำปุตตาหน่อเนา พญาเจ้าจมจื้นยินดี พระจึงมีรับสั่งด้วยฟ้าวฟั่งสังวันตา หื้อปาปุตตามาเฝ้า แต่งองค์เจ้าสละสลง ชำระองค์ทรงเกียรติ นุ่งผ้าวิเศษอาภรณ์ หื้อผู้ทอนเสวยน้ำเข้าแล้ว นำมาเฝ้าองค์ทองศรีนานองเก้ากืน คนหลายหมื่นหลายแสน ทั่วดินแดนมิถิราช ฟังประกาศเตะควาน ปะกั๋นเปื้อนเดือนเดือดกอง แส่ซ้องทั่วปาลา ก็มีอันแลนา ส่วนอันว่าภัทรริกาอามาตย์ได้รับราชโองการ ก็ไปบอกกุมารน้อยหน่อ ว่าลูกรักป้อคนดี พระมุนีใค่หันหน้า นั่งอยู่ท่าโรงทอง เสนานองไพร่ฟ้า เข้าอยู่ท่าดาฟังหน่อ พุทธังตนฉลาด เจ้าสัมภาษณ์กับกันทา หื้อไปตูลสาพญามิถิราช ทำความสะอาดในวัง ตกแต่งยังผาสาท หื้อปูลาดอาสนะ แต่งด้วยมาลาดวงดอก พร้อมข้าวตอกดอกไม้เตียนงาม จุดไฟต๋ามเรืองเรือ น้อมกราบเปื้อปู๋จา ต๊าวสักกะเตวราช พร้อมประดับประดาเพดาน คชสารไปเอก กัณฑ์เฉวต กัณฑ์เฉตสัตว์ ธงสะบัดกดกิ่ว จ๊างตั๋วดีลอยละลิ้วตวยลม ติดไฟโคมหย่อนห้อย แต่งเรียบร้อยจุอันอัน เสนานันล้อมเฝ้า ข้าเจ้าเหล่าขุนนาย คนหลวงหลาย พร้อมหน้านั่งอยู่ท่าหลายปัน องค์จอมธรรมโกรพยราช สั่งอามาตย์และเสนา เอาจ๊างป่าป่าปายงาตั๋ววิเศษ ตะลงเครื่องเอกหัตถี จ๊างตั๋วดีแก่นกล้า ไปเจิญหน่อฟ้าสู่ปารา จาวปัจจายาญาติ เถิงขาวาสภัทรา ยอหัตถากราบไหว้ แล้วก็เจิญเจ้าหน่อไท้เข้าสู่ในวัง เสียงก๋องดังสนั่นก้อง ก้องกู่ก้องแห่นำไป เสียงก้องใจ๋บุยบุย ตะลุมอุ้ย ตะลุมอุ้ยเนืองนัน สะบัดใจ๋ดังตุ้มแงน ตุ้มแงนจ๊างเจิงกับดาบ ฟ้อนเครือเสือผาบ เดือดคาบเดือด ตบผาบฟ้อนหอกดาบเป๋นลาย พ่องก็นอนหงายเล่นดาบ 16 ขุมผาบเมืองบน พลหอกเล่นเต้นล่างฟ้อนบาดบ่วงไปมา ฟันป่าคาเป๋นลง เสือโคร่งเสือดาวเต้นเปิบเป๋าฟันหลอก เต้นเข้าตอกฟันตาง เสือลากหางลางหกหลอก จิหอกแม่สีไฮ สามขุมไปเยาะยัง ฟันออกปางแม่กิมไฮ ฟ้อนสาวไหมฟ้อนถาง เจียดหลายอย่างหลายประก๋าน ฝูงคนดูเบิ่งผ่อมาผ่อเต๊อะ ดาบอับลาตังปัจจาบ่าวไพร่ หมู่น้อยใหญ่ญิงจาย คนหลวงหลายแก๊นกั้ง พ่องก็นั่งพ่องก็ยืนมอง สองถลับกองตางไปควาย พ่องก็ใส่สุราน้ำมันงา มนต์เสกด้วยพระเวทคาถา ฝูงปัจจาม่วนเล่นเขาตื่นเต้นสาธุการ แห่กุมารวิเศษเข้าสู่นิเวศวังใน หน่อไท้จงจ้างแก้ว พร้อมแล้วเข้าสู่วังใน พระพุทธังพรหมนาถจึงสวดเป๋นคาถาว่า ตาตุ โส นิคมิตวา นะกะเห กะหามามะ อาหุปิตา หัตถิ คันธะรัง สุวรรณปฏิมา คันเท ราเจ สะเมตวา กุมาโร ปัณฑิโต อโหสิ สัพพะกาลัง ปุตโต มะกะภัททาริโก อโหเสติ โพธิสัตโต อันว่าพระบรมโพธิสัตว์เจ้าเสด็จเข้าสู่ปาราขึ้นพุนจาราจ้างแก้ว พร้อมแล้วเสด็จมาฝูงเสนาอามาตย์ไพร่ราชบริวาร แห่กุมารภัททราช ร้องประกาศเป๋นมงคล กุมารองค์หน่อเนาอายุ 7 ขวบเข้าเป๋นหน่อเนาบัณฑิต ความคิดเฉลียวฉลาดเจื้อจ้าดกษัตรา จักมาแก้ปัญหาเตวราช ขออภิวาทยอคุณพระเกียรติคุณล้ำเลิศ ผาเสริฐทั่วโลกา ถัดนั้นกุมาราปันคนมาแห่ล้อมวงแวดล้อมเป๋นปริวารสนุกสนานลำเยง เล่นกั๋นตุ๊กสิ่งต๋ามมักกา เป๋นหน่อเจ้าปัณฑิตา 12 ภาษาแหนแห่ตังหมู่แก่ญิงจาย พ่องก็ผายข้าวตอก ธูปเตียนดอกปู๋จา สาธุสากราบไหว้องค์หน่อไท้บุญมี เสียงเพรีปาดก้องดังตั๋วฮ้องเป๋นเพลง เสียงวังเวงเข้าจ้อย เสียงใหญ่เสียงน้อยเพลงลาว ฝูงหมู่ร้างหมู่สาวตื่นเต้นรำฟ้อนเล่นมโนรา ยอหัตถาก่ายเก้าฟ้อนเล็บเข้ามาเป๋นวงกองก๋องตึงนงตบสว่าดูสง่าเลางาม เยาะหย่องต๋ามบาดก้องตะลงเครื่องย่องวิไลฟ้อนเตียวไปเป๋นหมู่ฟ้อนเรียกกู้กั๋นไป ฟ้อนสาวไหมฟ้อนเงี้ยวบิดเบี่ยงเบี้ยวไปมา พ่องก็ฟ้อนลากับดาบ เลื่อมมามาปุนกั๋วผ้าเคียนหัวหลุดออกสะปายบอกสุรา เสียงคนฮาเดือดกองเด็กโห่ร้องเอาใจ๋ เสนาในจ๊างม้าตังไพร่ฟ้าเดินดิน ไป ปากั๋นกิ๋นน้ำข้าว องค์ต้านเจ้าอวยตานของคาวหวาน ตุ๊กสิ่งล้ำเลิศยิ่งโภชนา กิ๋นข้าวป๋าเมี้ยนแล้ว เจิญหน่อแก้วสู่วังใน ก็มีวันนั้นแลนา ตะตา ในกาละนั้น ภัททาริกาอามาตย์ก็เจิญน้อมนาถกุมารา เข้าสู่มิถิราเมืองใหญ่ เมืองต้าวไท้ ปิต๋าต้าวตั้งต๋าเล็งผ่อ ต่างเจ้าน้อยหน่อจักมาหัน หมู่โยธาสนั่นก้อง ได้ยินปัดก้องก๋องวง กุมารองค์เลิศแล้ว ขี่จ๊างแก้วแงงอนงาม ประวรสะอาด ตรงเครื่องราชอลังการ ต้านจึงกล่าวเป๋นคาถาว่า กาเสตัง วุตตะมะกัง นิสินโน โสภิ ดังนี้ โสราจา อันว่าพญาโกรัพยราช หันน้อยนาถกุมารโฉมเชียงคานสรีร่าง เหมือนดั่งจ๊างเททองงามเรืองรองสะอาด วิราชโสธการนั่งบนหลังจ๊างดูองอาจ โสมเป๋นนักปราชญ์บัณฑิตา หันหน้าต๋าจอมมิ่งวิจิตรยิ่งโสภา เหมือนดั่งพระปฏิมาสัตถาองค์วิเศษ เหมือนเตเวศทรงสวรรค์ มีสรีสันบ่เศร้า องค์โกรัพยราชเจ้าใจ๋จมจื้นยินดี เสียงดนตรีปัดก้องแห่แห่นฮอมประโคม องค์พระบรมสัตว์เจ้าเข้าไปรอดตะวานวาง ลงจากล้างอาจ๊างแก้วเข้ารอดแล้วในวังหน่อพุทธังภัททราช จึงสวดเป๋นคาถาว่า อายันตัง กุมารัง โกรัพโย จะ มหามัจโจ มัจจโรหัตโถ โกรัพยราชา ดังนี้ ตะตา ในกาละนั้น องค์เจืองจั๊นราชา หันกุมาราหน่อเนา ต้านเจิญเข้ามาใน จุ่งเมื่อมาไปนั่งร่วมอาสน์ พร้อมด้วยอามาตย์เสนา ต้านสนทนาโดยปิยะว่า ดูราการะกุมารา สุราอันว่าเหล้าตั๋วแห่งเจ้าเกยลองเป๋นของดองต้มกั๋น เมาใจ๋สั่นตึงหัว เมาแล้วบ่กั๋วสังสักหยาด ปากพลั้งพลาดเสียสติ บ่ดำริคิดอ่าน จิตฟุ้งซ่านเปื้อสุรา บ่นับครูบาเฒ่าแก่ บ่นับยำป้อแม่ กึ๊ดหาแต่ปาโล มีโมโหสวกา ใจ๋หยาบจ๊าเปื้อสุรา เจ้ายังสิเนหารักใคร่ เอาใจ๋ใส่สุรากิ๋นเป๋นยา บำรุงธาตุขับพยาธิในตั๋ว เจ้ายังเมามัวรักชอบ กึ๊ดรอบคอบเกิดผละ ถือสัจจะมันเตี้ยง บ่หลีกเลี่ยงทำตาน ตี้นั้นกุมารน้อยนาถก้มกราบบาทราชา จึงกล่าวว่า อาจะมัจจะโป อะหัง ตาตะโล มาลาติ ข้าแด่มหาราชา สุราเมรัยคือน้ำเหล้า ข้าบาทเจ้าบ่เกยลอง เป๋นของหมักดองต้มกั๋น กิ๋นแล้วสติฝันเฟือนคอน ยามยืนนอนเตียวนั่ง ฤทธีเหล้ากังขึ้นหัว ใจ๋บ่กั๋วตังบาป ใจ๋กล้าหยาบเปื้อสุรา เป๋นเถิงพญาต้านเจ้า ความโศกเศร้ามีมา ดื่มสุราห้ามเกียด น้ำเหล้าเดือดท่วมหัวใจ๋ กึ๊ดสิ่งใดบ่ออก จ๋ากับกรอกเปื้อสุรา คนธรรมดาในโลกเมื่อตกโศกหัวใจ๋ ดื่มเมรัยน้ำเหล้าดับโศกเศร้าตึงวัน ใจ๋ติดผันแต่เหล้า บ่ว่าใผเจ้าขุนนาย กุ้มใจ๋หายเป๋นว่าง กั๋นเหล้าสว่างก็หนักใจ๋ จักอยู่ไหนใจ๋สั่น เพราะน้ำกั๋นสุรา ข้าบ่สิเน่หารักใค่ บ่เอาใจ๋ใส่ในสุรา บ่เป๋นยาทิพย์เตศ บ่เป๋นยาวิเศษเมืองสวรรค์ ข้าบาทหันเป๋นยาพิษทาเสพติดหื้อโต้ษ บ่มีประโยชน์เหมือนทำตาน จื้อว่าก๋านบริจาคทำแล้วหากเป๋นบุญ บ่หายสูญไปแน่ ของตานถ้าอยู่เฮานา ทำบุญหื้อตานรักษาศีลเมตต๋าภาวนาไปใจ๋ใจ๋ ก็จักเตี้ยงได้รอดเวียงแก้วยอดนิพพานใจ๋จาแลนาว่าอั้น ตี้นั้นภัทราชกุมารปฏิสันถารแก่โกรพยาราชตังอามาตย์และเสนา ส่วนกุมาราภัทราชเจื้อจาติโพธิสัตถาทูลพญาต้านเจ้า ข้านี้เล่าเป๋นเด็กขา บ่มีปัญญาเรียวแรง บ่จบแก่นปัญหา บ่ได้ร่ำเรียนวิชา แก้ปัญหาของนักปราชญ์ผิดพลั้งพลาด ต้องขออภัย ขอพระองค์ไทยปิ่นเกล้า เล่าแต่เก๊าเดิมมา ปัญหาของเตวราชประกาศว่าฉันใด ใจ๋ความในเลิกแลบ มีนอกในแนบต๋ำรา ขอกรุณาผายโผด ได้โปรดบอกปัญหาเต๊อะแต่ต้านเอ๋ย โสราจา ส่วนพญาโกรพยาราช ได้ฟังน้อยนาฏปุจฉาถามข้อปัญหาสักการาช ใค่ฮู้บาทปัญหา องค์พญาต้านเจ้าจึงเล่าเก๊าแต่เดิมมา ได้ 7 ปี๋ 7 เดือนมา จุจอดต่อเต้ารอด 7 วัน เถิงปี๋เดือนปันครบควาย ตั้งปัญหาไว้แต่เดิมมา เต้าจึงบอกปัญหาสักการาชา จึงน้อยนาฏกุมาร ปัญหานี้นาเลิกแลบ บ่มีใผแบบคัมภีร์ บนปฐวีลุ่มฟ้าในแผ่นก้าสากล บ่มีคนใดแก้ได้นอกจากเตปะไทยเตวา คนมีปัญญาฉลาดเป๋นนักปราชญ์บัณฑิตา จึงจะกิตนาแก้ได้ ขอเปิ้งบุญไทยจ้วยพิจารณากั๋น กุมาราบ่จ้วย ก็เหมือนดังคนป่วยบ่มีหมอรักษา สักการาชาก็ลงมาพิฆาตด้วยอำนาจเตวาน จากฟาดฟันจีวิตขาดเป๋นผี ขอบุญมีน้อยหน่อจ้วยจีวิตป้อเอาบุญเต๊อะเนอว่าอั้น โพธิสัตตุ โส โพธิสัตตา มีปัญญาฮู้รอด คิดฮู้สอดปัญหา ตูลถามปัญหายาต้านเจ้า ข้านี้เล่าขออาสาว่าปัญหาสักการาชา อย่างต่ำเปียง เปียงนรกอุบาทว์อเวจี อย่างสูงมีอกนิฏฐพรหมโลก มีอยู่ในโอฆะสงสาร ข้าบาทวิจารณ์แก้ได้ ขอต้านไท้สว่างอาวรณ์ จอมภูธรภัทราชจึงประกาศสัญญาว่า ดูราเสนาอามาตย์ ตั๋วนักปราชญ์บัณฑิตปุโรหิตแก่เฒ่า ข้าเฝ้าสนุมใน จุ่งทำใจ๋หื้อสะอาด เราจะแก้บุตรบาทปัญหา จักจ้วยจีวาตันเจ้า จุ่งนั่งเฝ้าดาฟัง เจ้าจึงสวดคาถาว่า ปุนตุ เตวะสังขายโย สุนันตุ วัจจะนัง มะมะ เตวา ปูจิตัง ปะฏิตัง ตุมหัง อัตถโย เตวะ สาธุ สาธุ องค์เจ้า สักกะเตวราชา ดังเตวดามวลหมู่ ข้าน้อยขออัญเจิญ ตั้งติ๊บโสตอยู่ดาฟัง จักแก้ปัญหาเตวราชสิบบุตรบาทในอนาคต พยาแก้บ่ได้ ข้าม่อนไท้จักวิสัชนา เจิญต้าวสักกะเตวราช ผู้ทรงอำนาจศักดา เตวดาในอากาศปายต่ำใต้รวดธรณี ขออัญเจิญเป๋นสักขีเป๋นพยาน ม่อนข้าเจิญอยู่ถ้าดาฟัง สูจะนังไพร่ฟ้า เจ้าหน่อล่าโกรพยาราชา กันว่าแก้ปัญหาองค์สักกานี้ได้ ขอเตปะไท้สาธุการ ตังปริวารต้านเจ้า ขอน้อมเกล้าอวยปอนแลนา ตะตาในกาละนั้น มหาสัตว์เจ้า ทูลถามปัญหาเก๊าว่า ปัญหาเตวราชา ได้ประกาศถามมา ปัญหาอย่างใดจา ใค่ฮู้เก๊าปัญหา พระจึงตอบถ้อยกับหน่อน้อยกุมาราว่า กุมาราเอ๋ย หน่อหนาว ปัญหาข้อเก๊าองค์ทอง ตะตาในกาละนั้น มหาสัตว์เจ้า นึ่งบ่มีสองดังอั้น สิ่งนั้นได้แก่อันใดจา ป้อคิดตันใจ๋แต๊ใบ้ เจิญหน่อไท้จุ่งวิสัชนาแด่เต๊อะ ข้าแด่สักการะต๋นผ่านเผ่าบริสุทธิ์ ของใหญ่สุดในโลกลาเตียมฟ้า คือเขาสิเนโลรุราชกันธา เป๋นมหาสิงขรองค์เตียวเต้าอั้น นามจื้อว่าสิเนรุราชสุเมธรแลนา องค์สักการะจาฟังน้อยนาฏกุมารา แก้ปัญหาข้อตี้นึ่งของสักการะเจ้า โสมนัสจื้นยินดี เอาน้ำต้นกันตีมาสละสลงพระบาท โกรพยาราชเอาผ้ากาสาอาภรณ์ ปู๋จาพระบาทบุญหอม เอาน้ำอบน้ำหอมขึ้นเกล้า หมู่เตพเต้าเตวา มนุษย์สากราบไหว้ อามาตย์ไท้เสนาถอดผ้ากาสา เครื่องประดับประดานานา ถวายปู๋จาหน่อเนาพญาโกรพยาราชเจ้า ปีติยินดี ลำดับนั้นโพธิสัตถาจึงทูลถามพญาต้านเจ้า แถมข้อสองนั้นเล่า ปัญหาสักการะจามีอย่างใดจา พญาโกรพยาราชาจึงบอกน้อยนาฏกุมารา ปัญหาสักการะจา สองบ่มีสามนั้นเล่า คือพระอาทิตย์เจ้าและพระจันทรา สองลูกาลูกกว้าง บ่มีผู้ใดแต่งสร้าง มีสองดวง คือตะวันหลวงส่องกา พระจันทร์เจ้าฟ้าส่องแสงนวลนานแลนา ส่วนสักกะเตวราชได้ฟังนักปราชญ์กุมาราแก้ปัญหาถูกต้อง ต้านแซ่ซ้องบังคม เสียงประโคมมีกอง ปี่พาทย์ก้องก๋องใจ๋ เสียงดังไปทั่วห้อง โห่ร้องทั่วมิถิลาก็มีอั้นแลนา โสกุมาโรโพธิสัตว์เจ้าก้มกราบเก้าปัตตา ปัญจเตวราชา ข้อสามนั้นนา ใค่ฮู้ความในตี้แจ้ง ใค่ฮู้ว่าปัญหา พญาโกรพยาราช จึงบอกน้อยนาฏกุมา ปัญหาองค์วิเศษ องค์เตเวศตรัสถาม มีแต่สามบ่มีสี่ ใค่ฮู้ถี่อันใด เจ้ามีปัญญาไวฉลาด เป๋นนักปราชญ์บัณฑิต ฮู้ข้อผิดข้อถูก ขอเจ้าลูกวิสัชนา ตี้นั้นหนอ ศรัทธาน้อมเกล้าหนอ พระเจ้าแก้ปัญหาได้แก่พระไตรรัตนะสามสิ่ง เป๋นแก้วยิ่งอุดม เฮาพนมน้อมเกล้า พระพุทธ พระธรรม พระสงฆ์เจ้า รัตนะสามองค์ เป๋นหลักมั่นคงจุมปูตวีป เป๋นตวีปส่องโลกา เป๋นตี้ปึ้งปาสัตว์โลก ป๊นโอฆะสงสารเถิงเนรปานฝั่งกำนา คือเมืองฟ้านครใจ๋ บ่มีอันใดเตียมเต้า รัตนะสามองค์เจ้าผาเสริฐเลิศอุดมแลนา สักกะเตวราชาได้ฟังน้อยนาฏกุมารแก้ปัญหาถูกต๋ามนัยยาบทบาทอินทิราชวันตา ถวายปู๋จาดอกไม้องค์หน่อไท้กุมาราแล้ว แก้วมุกดาประภาวิเศษ ผูกติบเตศสาธุการ เสียงกังวานมีกองดังปัดก้องก๋องวง ปู๋จาองค์หน่อเจ้า นั้นขึ้นเกล้าตั๋วปารา ก็มีหั้นแลนา โพธิสัตว์ อันว่าหน่อโพธิสัตว์เจ้า น้อมเกล้ากราบราชาว่า ปัญหาเตวราชมีบทบาทฉันใด เนื้อความในถี่ถ้วนเลิกแลบล้วนดังลือจา พญาโกรพยาราชบอกน้อยนาฏกุมารา ปัญจข้อตี้สี่ ฮู้แจ้งถี่นัยนาต๋ามปัญหากล่าวว่าสี่บ่มีห้า ได้แก่สิ่งอันใดจา ขอจอมไทยน้อยนาฏแก้ปัญหาบทบาทกุมาราหน่อน้อย จึงตอบถ้อยไขจาว่า ดูรามหาราชฟังข้าบาทวิสัชนา ในโลกาโลกตังตวีปตังสี่นั้นแต่เดิมมา คือจุมปูตวีปา ปุพพวิเตหะตวีป อมโลโกกัญญาณวีป อุตตรกุรุทวีป นานาต๋ามปัญหามีตวีปตังสี่ ฮู้แจ้งถี่ถามปัญหา บ่มีตวีปใดนาเตียมเต้า สี่ตวีปแต่เก๊าโบราณแลนา ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จะฮ้องเหตุยังภัทราชบัณฑิตผูกถ้วนสอง ก็บังคมสมเร็จสดี ภัทราชบัณฑิตผูกตี้สอง ตี้ได้เตสน์เตสนาไป ในทำนองแบบปื๊นเมืองเหนือ ก็ได้จบลงไป พ่อออกศรัทธาญาติโยมตังหลาย ตี้จบลงไปก็พอจะสรุปใจ๋ความโดยย่อๆ ได้ดังนี้ หลังจากตี้พญาโกรพยาราช ได้หื้ออามาตย์ตี้มีจื้อว่าภัททิกา ไปเซาะหาคนตี้จะมาแก้ปัญหา แก่หื้อแก่ต๊าวสักกะพระราชานั้น บัดเดี่ยวนี้มันครบแล้วนะ ครบ 7 ปี๋ 7 เดือน 7 วันแล้ว ภัททิกาอามาตย์ก็บ่ฮู้ว่าจะไปเจิญใผตี้ไหน ก็นึกขึ้นได้ นึกขึ้นได้ว่า โอ้ มีละอ่อนคนนึ่งตี้อยู่ในบ้าน ตี้เกิดมาจากนางสุมาณาเตวี อันเป๋นมเหสีของพญาโกรพยาราชนั่นแหละ ก็เดี๋ยวนี้ก็มีอายุ 7 ปี๋ 7 เดือนเหมือนกั๋นน่ะ ก็พอตี้จะมีปัญญา พอตี้จะมีสติปัญญาดู กึ๊ดว่าคงจะแก้ปัญหาของพ ญาโกรพยาราชได้ ก็เลยฮับปาก เจ้าอามาตย์ภัททิกาก็เลยฮับปากว่า ข้าจะเจิญละอ่อนมา มาลองมาแก้ปัญหาหื้อต๊าวพญาได้ หลังจากนั้นภัททิกาอามาตย์ก็เลยไปเจิญเอากุมารน้อยมา จื้อว่าภัททิกาอามาตย์ ป่าพร้อมโดยภัททิกาอามาตย์ ภัททิกาอามาตย์ก็เลยไปจวนเสนาอามาตย์พร้อมข้าทาสบริวารตังหลาย ตั้งขบวนละ ตั้งขบวนเปื้อไปเจิญเอากุมารน้อยมา เมื่อพญาหัน เขาหันโยธาตี๋ก๋องตี๋ก๊องเข้ามา หันกุมารนั่งบนหลังจ๊างก็ อู้ ดูมีสง่าราศี เหมาะสมเป๋นนักปราชญ์ เถิงจะเป๋นละอ่อนน้อย หน้าต๋ามดใสไวยะ เหมือนเตวบุตรเตวดาลงมาจากสรวงสวรรค์ มีราศี อู้ มดใส กุมารน้อยหน่อโพธิสัตว์เจ้าลงจากคอจ๊าง พญาก็เจิญจูงแขนเข้าไปนั่งในตี้อันสมควร เลยเล่าปัญหาพญาอยากจะขอเปิ้งบุญยังกุมาร ถ้าเจ้ากุมารจ้วยป้อบ่ได้นะ ป้อนี่ก็เหมือนคนป่วยบ่มีหมอรักษา ย่อมเถิงแก่จีวาแน่นอน ต้องถูกสักกะเจวราชพิฆาตฟันแน่นอน ขอเจ้าต๋นบุญจงจ้วยเน่อ พญากล่าว พญาโกรพยาราชบ่ฮู้ว่าละอ่อนนั้นเป๋นลูกตั๋วเอง หน่อโพธิสัตว์เจ้าคงจะแก้ปัญหาได้ ฮับอาสาต้านพญาโกรพยาราช ภัททิกะอามาตย์ว่าละอ่อนนี้คงจ้วยได้ หน่อไท้กุมารอัญเจิญสักกะเตวราชมานั่งฟัง สักกะเตวราชมานั่งฟังปัญหาตี้ได้ถามไปอยู่ 10 ข้อ ข้อตี้ 1 ว่า นึ่งบ่มีสอง นั้นคืออะหยัง กุมารน้อยได้ยินแล้วก็ตอบว่า นึ่งบ่มีสองก็คือได้แก่เขาสุเนรราชกันทร มีนึ่งเดียวเต้านั้น เขาสุเนรราชกันทร พญาสักกะเตวราชเจ้าของปัญหาฟังแล้ว โอ้ ดี ตอบปัญหาได้ถูกต้อง ถูกต้อง ตอบปัญหาได้ถูกต้อง กุมารคนนี้ โอ้ พญาดีอกดีใจ๋ พญาโกรพยาราช ดีอกดีใจ๋ มีปีติยินดี อ้าว มาเถิงข้อตี้สอง พญา ท้าวสักกะเตวราชถามว่า สองบ่มีสามหมายเถิงอะหยัง สองบ่มีสามเนี่ยนะ หน่อกุมารโพธิสัตว์เจ้าบอกว่า สองบ่มีสามก็คือได้แก่พระอาทิตย์และพระจันทร์ แน่ พระอาทิตย์และพระจันทร์ ท้าวสักกะเตวราชฟังแล้วก็ปอใจ๋ ตอบปัญหาถูกต้อง พระเจ้าโกรพยาราช โอ้ ดีใจ๋ โล่งใจ๋ไปข้อตี้สอง พระอาทิตย์และพระจันทร์ ปัญหาข้อตี้สามล่ะ ปัญหาข้อตี้สาม สักกะเตวราชบอกว่า ตี้ถามมาก็คือ สามบ่มีสี่ ได้แก่อันใดจา หน่อโพธิสัตว์เจ้าตอบว่า อันสามบ่มีสี่นั้นก็คือได้แก่พระรัตนตรัย แก้วสามดวงอันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นตี้สักการะปู๋จาเฮาต้านตังหลาย หน่อโพธิสัตว์เจ้าตอบว่าอย่างนี้ สักกะเตวราชปอใจ๋ หันว่าถูกต้อง ส่วนข้อตี้สี่ล่ะ ส่วนข้อตี้สี่ล่ะ ถามว่าอย่างใด สี่บ่มีห้า คือได้แก่อันใดจา หน่อโพธิสัตว์เจ้ากุมารตอบว่า สี่บ่มีห้าก็คือได้แก่ทวีปตังสี่ ทวีปตังสี่คือ หนึ่ง จุมปูทวีป สอง ปุพพวิเทหทวีป สาม อารามะโกยานทวีป และทวีปตี้สี่ก็คือ อุตตรกุรุทวีปนะ เปิ้นว่าอั้นลอ คือกุรุททวีป ทวีปตังสี่มีมาตั้งแต่ครั้งโบราณกาล จะเลนาว่าอั้น สักกะราชาเตวดาก็ปอใจ๋ หันว่าถูกต้อง ถามว่า ตึงสี่ข้อ ตึงห้าข้อ ข้อตี้ห้าล่ะ ข้อตี้ห้า กำว่าห้าบ่มีหก คือได้แก่อันใดจา หน่อโพธิสัตว์เจ้าก็ตอบว่า ห้าบ่มีหกก็คือได้แก่ปัญจศีละ คือได้แก่ศีลห้า ศีลห้าตี้เป๋นกฎหมาย ตี้เป๋นข้อประพฤติปฏิบัติของพุทธศาสนิกชนของเฮา ต๊าวสักกะเตวราชาปออกปอใจ๋ ตี้กุมาร ตึงกุมารได้ตอบไปเถิงห้าข้อถูกต้องหมด พญาโกรัพยราชดีอกดีใจ๋ อู้ ตบมือ ศิษยาอุปัชฌาย์ราชตังหลายก็ดีอกดีใจ๋ ตี้หันกุมารผู้มีสติปัญญา ตอบปัญหาได้ถูกต้อง ปอกศรัทธาญาติโยมตังหลาย พระธรรมเตสนาเรื่องภัทรราชบัณฑิต ผูกตี้สองก็จบลงเพียงแค่นี้ ก้อยติดต๋ามฮับฟังพระธรรมเตสนาเรื่องภัทรราชบัณฑิต ต๋อนตี้สาม ในชั่วโมงตี้สองต่อไป ชั่วโมงตี้สอง เฮาจะได้มาปบมาปะกั๋นในภัทรราชบัณฑิตผูกตี้สาม และหน่อโพธิสัตว์เจ้าจะตอบปัญหาข้อตี้หก ตี้เจ็ด ตี้แปด ตี้เก้า ตี้ 10 ได้หรือไม่ จะตอบถูกหรือไม่ พญาโกรัพยราชจะสิ้นจีวิตหรือไม่ อยู่ตี้หน่อโพธิสัตว์เจ้า ผู้มีบุญญาปารมี ผู้มีสติปัญญาเฉลียวฉลาด มีอายุแค่ได้ 7 ปี๋ 7 เดือน 7 วันเต้าอั้น ทั้งๆ ตี้เป๋นลูกของตั๋วเก่า แต่ยังบ่ฮู้ว่าเป๋นลูกตั๋วเอง เพราะสั่งหื้อเอาไปฆ่า สั่งหื้อแม่สั่งไปฆ่ายังมเหสี พอดีสักกะอำมาตย์ ต๊าวภัททิระอำมาตย์ได้เอาไปซ่อนไว้เต้านั้นเอง เอาไปซ่อนไว้ เดี๋ยวนี้นางอันเป๋นมเหสีก็ยังซ่อนอยู่ในบ้านอยู่ แต่พญาโกรัพยราชก็ยังบ่ฮู้ว่า หน่อโพธิสัตว์เจ้าตี้มาตอบปัญหาหื้อตั๋วเก่าเนี่ย นั่นคือใผ พญาก็ยังบ่ฮู้บ่ทราบ ก้อยติดต๋ามฮับฟังกั๋นต่อไปเนาะ ปอกศรัทธาญาติโยมตังหลาย เวลาตี้เหลือนี้ประมาณสัก 4-5 นาที ช่วงแรกนี้ใผตี้จะโทรมาอู้มาจ๋า โทรมาตี้ 081 289 8992 เนาะ ปอกศรัทธาญาติโยมตังหลาย 081 289 8992 เดี๋ยวเฮาไปปะกั๋นในช่วงตี้สอง ช่วงตี้สอง ช่วงนี้ ก่อนตี้จะจากในชั่วโมงแรก ใผตี้จะโทรมาอู้มาจ๋า โทรมาตี้ 081 289 8992 เนาะ เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู โอ้ ยังฟังชัดเจนอยู่เนาะ ตี้หนองผาขาวอะ เจ้า ชัดเจนเจ้า เฟซดีก่อ เฟซ ฟังตึงซ้าย ตึงขวา ตึงวิทยุ ตึงโทรศัพท์ เฟซ เฟซก็ วันนี้อยู่บ้านเจ้า วันนี้ไปฉีดยามานะ นั่นก่ะ เฟซก็ดังดีเนาะ ฮะ เฟซก็ดังดีอยู่เนาะ เจ้า ดังดีเจ้า เอา ดีละ นี่ละ เจ้า ต้องขอขอบคุณ เจ้า ขอให้สาธุ บุญรักษา เจริญปอน ไหว้สาเจ้า ท่านพระครู โอ้ โอ้ย ธรรมนี่อย่างมาม่วนแต๊ ม่วนว่า ม่วนกา ม่วนกา แล้วต๋อนตี้สองนี่จะเตสน์ตี้เก่านี่กา สถานีเก่าเนี่ยกา เตสน์ตี้เนี่ยละ เตสน์ตี้เก่านี่แหละ มันตี้นี่ต้องบ่ได้ยินแล้ว ช่วงตี้สองอะ ท่านพระครู อั้นกา เจ้า ฟังตี้ไหน ฟังสถานีไหน อัน ถ้าจะ อะหยังก็ ผาหิน อะหยังก็นั่นน่ะ ตี้เมื่อคืนมันเป๋นอัน เปิ้น ตี้เมื่อคืนมันเป๋นแม่วางเรดิโออะ อ๋อ เปิ้นฮับอยู่ก้า 104 อะ ก็ว่า ฟังไป ไหล ลองไหล ฟังมันจึงว่าปะแล้วนะ ถ้าช่วงตี้สองอะ เออ ลองไหลพอเน่อ เจ้า เจ้า ม่วนแต๊ม่วนว่าเนาะ เออ ขอบคุณ ขอบคุณเน่อ จะฮู้จักป้อกับลูก จะฮู้จักกั๋น นั่นแหละ หลายต๋อนอยู่เนาะ จะฮู้จักกั๋นเมื่อใดนี่บ่ฮู้เน่อ เออ จ๋อนจบเหียเนาะหมู่เนาะ ว่านั่นน่ะ เออ ผ่อกั๋นเน่อเนาะ ฟังไป แต่มันมีกี่ผูกหมู่เนาะ เออ มันมีอยู่ห้าผูกบ่ได้ อ๋อ พุธหน้าก็แม่อุ๊ยซ้ำบ่ได้อยู่ฟังแล้ว หมอนัดไปโฮงยาหั้นละ อันนั้นหมอ เจ้า จะได้ไปนอนตวยละอ่อนก่อนในเวียงปู้นน่ะ แค่นั้นเน่อ เจ้า เจ้า เจริญปอน ครับ ไหว้สาครับ ท่านพระครู โอ้ หายไปหลายครั้งเตื้อ มันก็มีเวลาวันนี้ นะครับ ว่างเลยนะ ฟังพระครูเนี่ย ว่า 2 ชั่วโมงเนาะ อ่ะ 2 ชั่วโมง โอ้ สะใจ๋ สะใจ๋ ฟังจุใจ๋เนาะ ครับ ตอบไปสองข้อ ข้อ 3 กับข้อ 4 เนี่ย เออ ข้อ 4 นี่ได้ข้อ 1 ตอบใน ได้ข้อ 2 ข้อ 3 ตอบในใจ๋ก่ะ เออ ได้ข้อ 3 ได้แต่วันนึ่งนะครับ พระพุทธธรรมพระสงฆ์นะครับ เออ อันนั้นมันง่ายนี่เนาะ เออ ข้อ 1 บ่ได้ ข้อ 4 นี่ก็บ่ได้ สี่ทวีปนี่ ข้อ 5 ข้อ 5 นี่ก็ศีลห้าได้อยู่ เออ มันว่าทวีปตังสี่นี่ได้ ครับ ทวีปตังสี่นี่เอาแหละ ผมฮู้จัก เมื่อวานน่ะ ได้ยิน เออ ทวีปตังสี่นี่ เออ เออ และศึกษาหา เออ ค่อยฟังไปเน่อ ครับผม ครับ ไหว้สาครับ ท่านพระครูครับ บุญรักษา อยู่ดีมีสุข เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู โอ้ แม่สุแก้ว ศิลาพร แม่สุแก้ว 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 ฟังชัดเจน ข้อสองแล้วเนาะ เออ เจ้า ข้อสอง ฟังชัดเจนเนาะ ตี้บ้านโฮ่งเนาะ ชัดเจนขึ้น เก้า อันขึ้น อัน 98 98.50 89 ฮะ 89 เสาหินแม่เจ้า ฮะ โฮงงัวแม่เจ้า โอ้ โฮงงัวกะ เจ้า ใจ้ บ้านทุ่งเรดิโอกะ 89 เออ มันแม่น แม่น 89 นะเจ้า บ่ใจ้ 98 นะ ตี้ปู๊นบ่ได้กะ อันจอมตอง ตี้หั้นบ่ได้ยินทีเจ้า จอมตองนะ เจ้า 98.75 เออ อันนั้นบ่ได้ยิน เมื่อคืนท่านได้ยินทีกับเมื่อเจ๊า อันนั้นหมอ เมื่อวานนี้บ่ได้ยินที หลายช่วงแหกอะ เออ เพราะท่านพระครูก็จะออกวันพุธ 3 โมงนี่เนาะ เออ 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 เดี๋ยวเปิ้นจะปิดแล้วนะ เจ้า เปิ้นเลิกต๋อนเดียว 89 นะ เจ้า 89 นี่เลิกต๋อนเดียว แล้วก็ต๋อนชั่วโมงตี้สองบ่ได้ยินเนาะ เออ ตี้ชั่วโมงตี้สอง เจ้า อ๋อ เจ้า แล้วก็นึ่งจะเท่าไหร่หาอยู่เจ้า เออ หลายผ่อ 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 เจ้า เจริญปอน เจริญปอน เจ้า ท่านพระครู โทรมาจากไหน มาจากแจ่งหัวลินเวียงฝางเจ้า โอ้ เวียงแจ่งหัวลินเวียงฝาง ฟังชัดเจนดีเนาะ ตี้เมืองฝางอะ แล้วชัดเจนดี โอ้ เจ้า เปิ้นมีสถานีตังปู๊นแล้วเนาะ วัดพระบาทอุดม ฟังกั๋นชัดเจน สบายตี้เมืองฝาง แม่อาย ชัยปราการ ฟังกั๋นชัดเจน โดยอาศัยบุญญาบารมีของวัดพระบาทอุดม บุญรักษาเน่อแม่เน่อ เจ้า ไหว้สา เจริญปอน ไหว้สาครับ อ๋อ น้องเบล ฟังชัดเจนเนาะ ครับ โอ้ ผมว่า ฮะ พระมหาศรีนี่หื้อจะได้ต๋อนต๋ายบ่กะเนาะ ยังก่อ ต๋อนคำถามจบก็บ่กะ อ่ะ ยังก่อ ต๋อนคำถามจบนี่หื้อจะได้ต๋อนต๋ายบ่กะ พระมเหสีอะ เปิ้นเอาไปซ่อนอะ ก็ว่านั่นน่ะ มเหสี มันจะออกมาเมื่อใดบ่ฮู้ แกจะฮับอย่างใดบ่ฮู้เน่อ จะรอดหรือว่าจะต๋ายก็บ่ฮู้ นั่นน่ะ เนาะ จะโขด ความโขดความเกลียดจะค้างอยู่หรือไม่ นั่นน่ะ เขาก็ลุ้นอยู่นะ ลุ้นก่ะ โอ้ ก็เป๋นว่าคำถามนี่ก็เป๋นความฮู้อย่างนึ่งเนาะ เป๋นธรรมะอย่างนึ่ง นั่นแหละ นั่นแหละ ฟังไปเรื่อยๆ เน่อ ครับ บุญรักษา อยู่ดีมีสุข อ้าว ชั่วโมงนี้ขอลาไปก่อนเน่อ ปอกศรัทธาญาติโยมตังหลาย 4 โมงแล้ว อาตมาขอนำรายการนี้จากไปก่อน บางสถานีเปิ้นก็จะหยุดก๋านถ่ายทอดในรายการสารธรรมยามแลง เอาละ ปอกศรัทธาญาติโยมตังหลาย เดี๋ยวเฮามาปะกั๋นในชั่วโมงตี้สอง 4 โมงถึง 5 โมง อายุ วัณโณ สุขัง พลัง ไหว้สาเจ้าพระครู โอ้ แม่จันกะ ปอน ตี้ไหนก่อ แต่ข้าแม่เฮะฟังชัดเจนเนาะ ไปตี้ไปของข้า นั่นกะ อ๋อ ตี้มาวันนั้นน่ะ นั่นกะ เออ แม่เฮะกะ ตาเนาะ มาตวยกั๋น แม่น พระครูสังวรศีลังกิรักษ์ ญาติโยมรู้จัก เจ้าสำนักแห่งวัดทรายมูล ตำบลแม่กำ สันป่าตอง ถิ่นเหนือนาบุญ ญาติธรรมเชียงใหม่ลำพูน หนุนคลื่นชื่นชมรายการ ฝากธรรมกำเมืองให้เลื่องลือไกล นำสุขมาให้ กายใจแจ่มใสชื่นบาน ทางคลื่นสีขาวเพื่อชาวประชา ถึงชายคาบ้าน วิทยุมือถือสื่อสาร เชื่อมสัญญาณจากวัดทรายมูล มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลังกิรักษ์ มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลังกิรักษ์ มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร พระครูสังวรศีลังกิรักษ์ ขอเจริญปอนบรรดาศรัทธาสาธุชนทุกท่าน วันนี้อาตมาภาพ พระครูสังวรศีลาภิรักษ์ เจ้าอาวาสวัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเชียงใหม่ ก็ได้มาปบปะในช่วงที่สองของรายการสารธรรมยามแลง วันนี้ชั่วโมงนี้ได้มาแทน ท่านพระครูสถาพร พัฒนรังสี เจ้าคณะตำบลยางคาม วัดใหม่พัฒนา วันนี้เปิ้นไปคุมสอบ ไปดูสนามสอบ ทั่วประเทศมีก๋านสอบนักธรรมชั้นโท ชั้นเอก ทั่วประเทศ เมื่อวานนี้อาตมาก็ได้ไปเยี่ยมครั้งหนึ่ง ตี้สนามสอบวัดศรีปันเงินสันป่าตอง วันนี้เป๋นวันสุดท้าย เริ่มตั้งแต่วันตี้ 21 22 23 วันตี้ 24 4 วัน เป๋นวันสอบประจ๋ำปี๋ของพระภิกษุสามเณร เอาละ ป้อออกศรัทธาญาติโยมตังหลาย ในชั่วโมงนี้อาตมาได้นำเอาพระธรรมเตสนาเรื่องภัททราชบัณฑิต ผูกตี้สาม มาเตสน์เตสนาหื้อกับป้อออกศรัทธาญาติโยมตังหลาย เปื้อบ่หื้อเสียเวลา ก็จะได้นำเอาพระธรรมเตสนาเรื่องภัททราชบัณฑิต ตอนตี้สาม ว่าเจ้ากุมารนี้จะตอบปัญหาข้อตี้หก ข้อตี้เจ็ด ข้อตี้แปด ข้อตี้เก้า ข้อตี้ 10 ว่าอย่างใด ก็ขอเจิญป้อออกศรัทธาญาติโยมตังหลาย ลองเฉลยในใจ๋ดู เฉลยในใจ๋ดูว่าจะตรงกับตี้เฮาได้เฉลยไว้หรือไม่ ข้อตี้หกบ่มีเจ็ด ข้อตี้เจ็ดบ่มีแปด ข้อตี้แปดบ่มีเก้า ข้อตี้เก้าบ่มี 10 ข้อตี้ 10 บ่มี 11 เนี่ยนะ ลองตวยในใจ๋ดูว่าจะตรงกับตี้กุมารนั้นจะได้ตี้ตอบหรือไม่ ก็ขอป้อออกศรัทธาญาติโยมตังหลายได้ตั้งอกตั้งใจ๋สดับฮับฟังเป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตติยาธัมมเตสนา ภัททราชกุมารา ฟังลาต้านตังหลาย ตังญิงจายหนุ่มเฒ่า ได้ฟังค่าวธรรมพระเจ้าผูกถ้วนสองจบลงไปแล้ว หื้อมีใจ๋ผ่องแผ้ว จื้นเจยบาน บัดนี้ก็มาเถิงผูกถ้วนสามแถมเล่า ขอเจิญต้านหนุ่มเฒ่าดาฟังแลนา กุมาโรปิ ส่วนภัททราชกุมาร โพธิสัตว์เจ้าก้มเกล้ากราบพระยา ถามปัญหาข้อตี้ห้าของเจ้าฟ้าดังลือจา จุ่งบอกปัญหาแก่ข้า อานันทาวิสัชนา สุราชา พยาโกรัพพยาราช โอกาสข้อปัญหา คนตี้บ่มีปัญญาแก้บ่ตก ห้าบ่มีหก ข้อนี้ขอเจ้าจุ่งกล่าวจี้ ได้แก่สิ่งอันใด องค์จอมไตรน้อยนาถ ภัททราชแก้ปัญหา ปัญจศีลาองค์ห้า ห้ามกระตำหยาบจ๊านานา ข้อตี้นึ่ง อย่ามีใจ๋หาญสวกา สัตว์ลุ่มฟ้าจุ่งเอ็นดู มีมุตูเผื่อแผ่สงสารแก่สัตว์และคน อย่านับผจญคำฆ่า อย่าทำก๋านหยาบจ๊า อย่าเก่งกล้าทารุณ สร้างก๋องบุญอย่าขาด ของใผๆ ก็ฮัก ของใผๆ ก็ฮัก ปุญญังสุขัง ชีวิตะสังขยัมหิ แปลว่าบุญนำสุขมาให้ในเวลาสิ้นชีวิต มีบุญอยู่ชู